尋寶唔一定要去偉大航道，嚟澳門街市一樣有寶藏。今次帶大家由南到北繼續解鎖4間澳門街市。嚟到今年全面升級嘅氹仔街市，地下保留傳統蔬果檔，上到1樓變身美食天堂，花生醬漢堡、咖喱魚蛋雞蛋仔、白切雞、龍鬚糖，仲有繽紛葡式打卡場，本地文創產品將澳門美食玩出新層次，配埋2樓天台咖啡室，一邊睇風景一邊嘆，鬧市中都可以揾到屬於你嘅綠洲。翻到海邊嘅沙梨頭街市，佢前身叫水上街市，見證咗澳門漁業興衰。今日依然可以樓下買海鮮，上樓加工，對住海景品嘗水蟹粥嘅米香鮮甜，配上椒鹽九肚魚、大大隻鮑魚。呢度保留嘅係內港最真嘅鮮味。繼續行嚟到有展覽睇嘅紅街市，專紅愛長街中樓，充滿1930年代 Art Deco 風格，澳門唯一被列入文物名錄嘅街市，入面仲收埋咗埋欄文化藝術空間。換個角度解構街市，會發現藝術原來可以咁生活化。最後嚟到北區大飯堂祐漢街市，呢度唔止係性價比之王，更有種最真實嘅生活感。買份大大件嘅煎餃，彈翻個芝士豬扒、菠蘿包，食飽再上隔離頂樓空中花園，享受寧靜一刻。由南到北4間街市，4種驚喜，澳門最貼地嘅寶藏就收埋喺街市入面。